నేను మీకు చెప్పాను కూడా చెప్పాను. ఎందుకు చెప్పాను అంటే నేను చెప్పాను కూడా, నేను చెప్పాను అది కూడా. అమ్మాయి గురించి పాజిటివ్గానే చెప్పింది. అమ్మాయి కూడా ఆ విషయంలో టూ మచ్ పాజిటివ్. ఈ విషయంలో కావాలని నీ మంచి కోసం చేసింది, నేను యాక్సెప్ట్ చేసి నేను ఒప్పుకుంటున్నా. నా ఇమేజ్ మీద ఇప్పుడు నేను బాలాదిత్య సీరియస్ అది నీకు చెప్పానన్నా. నేను సత్యాకి చెప్పుకోలేదు, గీతుకి భయం ఉన్నప్పుడు కూడా చెప్పాను. ఒక పర్సన్ని ఇమేజ్ చాలా ఇదొద్ది, ఇట్లాంటిని ట్రాక్ చేయొద్దు, ఇచ్చేసేయండి అని పదే పదే చెప్పాను. నేను చేసిన ప్రతి ఒక్క రిక్వెస్ట్ చేశా. ఆ లైటర్ విషయంలో ఉదయం పూట ఇప్పించుకున్నాడు కూడా కనీసం అరగంట సేపు నాన్ స్టాప్ చాలా పాయింట్స్ చెప్పిన తర్వాత ఇచ్చేది. ఎంత ట్రాక్ ఏంటి దానికి, ఎంత ఇమేజ్ బ్యాడ్ చేస్తా నాకు తెలుసు. ఒకరికి అట్లాంటి ప్రాబ్లం ఉందనుకో, భయం లేకపోతే హ్యాపీనెస్ అని వచ్చిందనుకో, శ్రీహాన్ అంతా బాగుంటుంది సార్. ఎగ్జైటింగ్ అయితే కొంచెం వాయిస్ వస్తుంది, బెల్ల కానీ అన్నా ఉంటుంది. 1-2 సార్లు కొంచెం 3 సార్లు పట్టయిపోతారు తెలియకుండా. సో వీక్నెస్లు బట్టి లేకపోతే రంగు, రూపం, వీటి బట్టి ఇప్పుడు మాట్లాడకూడదు. మనిషితో తెలుసు. నా పిల్లలకు మీరు చాలా పెట్టాను. యాక్చువల్లీ వినే విషయంలో కట్టాను. సర్లే కానీ ఇల్లు నాకు ఇప్పిస్తావా? తక్కువ చెప్పరా, నేను చెప్తాను. చూడ హైదరాబాద్లో గారే దాన్ని రాంగ్ అనడానికి మనం ఎవరు, వాళ్ళకు ఉండాలి. అమ్మాయి గీటు ఏమంటుంది, నేను ఎవరితో ఆడుతా అన్నప్పుడు అది సెన్సిబుల్ అనిపిస్తుంది ఒకసారి. సో జెన్యున్గా నేను ఫ్రాంక్గా థింక్ చేస్తే అట్లా అనిపిస్తుంది. ఒక్కొక్కటి ఒక టైపులో అనిపిస్తాయి. సింపుల్ కదా, నేను గేమ్ గెలవాలి. రేవంత్ చేసిన తప్పేంటి? గేమ్ గెలవాలనుకుంటున్నాడు, అగ్రెసివ్గా గెలుస్తాడు. కరెక్ట్. సేమ్ నేను చేస్తాను చెప్పి ఆ పాయింట్ గెలవాలి అనుకుంటా, ఎవడైనా అట్టేని గెలుస్తాడు. అది కాదు పాయింట్ ఉండాలి. ఇప్పుడు ఆడపిల్ల చొక్కా ఊడిపోయింది, ఫ్లాగ్ గెలవడం అంటే ఎంతసేపు లాగొచ్చు? సింపుల్. నేను చెప్పింది నీట్గా సింపుల్ ఎగ్జాంపుల్. వసంతికి దెబ్బ తగిలింది, నా మూలంగా తగిలిందేమో అనుకున్నప్పుడు నేను గేమర్గా వెళ్ళిపోవడం కరెక్టా? చేపలు తీసుకుని అరే వసంతి దెబ్బ తగిలింది అని ఒక్క క్షణం ఆగిపోవడం కరెక్టా? కరెక్ట్. అంటే ఎంత గేమ్ లాగినప్పుడు వాళ్ళ బాడీ కనపడడం వదిలేస్తున్నా. ఎందుకని ఎంత గేమ్ ఆడినా హ్యూమన్ క్వశ్చన్ ఉంటుంది. ఎంత గేమ్ ఆడినా ఒక ఫిజికల్ క్వశ్చన్ ఉంటుంది. ఎంత గేమ్ ఆడినా ఒక అన్నయ్యతో ఆడుతున్నావు, వాడికి ఒక సెంటిమెంట్ ఉంది, వాడికి వీక్నెస్ ఉంది, అది దాని వాడు ఇమేజ్ బ్యాడ్ అవుతుంది అన్న పాయింట్ ఉండాలిగా. నీకు తెలుసు కాబట్టి, ఇన్నిసార్లు తప్పు జరిగేది కాబట్టి ఇంకోటి ఏదైనా మాట్లాడను. నాకు తెలిసి ప్రిన్సిపల్ పాయింట్ నేను ఏదైనా చెప్పింది నాతో అయినప్పుడు కూడా, ఎంతైనా గేమ్ అయిపోయిన తర్వాత మళ్ళీ నా గురించి థింక్ చేయాలి కదా. అట్లీస్ట్ గేమ్ అయిపోయిన తర్వాత నువ్వు నాతో ఆడుతావు, గేమ్లో ఆడున్నావు. ఓకే, నేను ఏ విషయం నాకు తేడా కూడా చెప్తున్నా. మీరు గేమ్లోనే భాగం డైరెక్ట్గా. గేమ్ అయిపోయిన తర్వాత జరిగింది నాది కూడా నైట్ టైం. అయినా గేమ్ అయితే నాది గేమ్ కాదు కదా, నాది పర్సనల్. అందులోనూ సెన్సిటివ్, అందులోనూ ఇమేజ్ బ్యాడ్, అందులోనూ ఫ్యామిలీ బాధపడతానికి తెలుసు, అందులో 3 సార్లు జరిగిన ఇష్యూ. ఇంత జరిగిందాన్ని తీసుకొచ్చి నువ్వు మళ్ళీ అందరి ముందు తీసుకొచ్చి దానికి 2 స్టాప్లు ఇస్తా, లైటర్ ఇస్తా, ఇంకో 2 స్టాప్ సిగరెట్ ఇస్తా. ఇదే వాట్ ఆర్ యూ ట్రైన్ టు క్రియేట్? ఏం ట్యాగ్ ఇస్తున్నావు నాకు? నువ్వు ఇస్తున్నావు నాకు. ఎవడిస్తున్నాడు? ఊళ్ళో వాళ్ళు నాకు ఇచ్చేది నాకు. నువ్వు ఇస్తున్నావు నాకు. ఏంటి ఎవరు? నేను ఇంత ప్రేమించిన పిల్ల, నేను ఇంత చిల్లనుకున్న పిల్ల, నేను ఇన్ని తప్పులు క్షమించిన పిల్ల, ఇన్ని తప్పులు చేసిన వదిలేసిన పిల్ల, ఇంత చిన్న పిల్ల అనుకుని పట్టించుకోకుండా ఉన్న పిల్ల, ఇంత కోపం వచ్చినా నేను మాట్లాడను అనకుండా ఉన్న పిల్ల, ఇట్లాంటి పిల్ల మళ్ళీ నువ్వు నాకు చేసి పెట్టినది. సింపుల్ సిరీస్ ఆఫ్ ఇన్సిడెంట్స్ చూస్తే ఖచ్చితంగా గీతు తప్పు, నోట్ డౌట్. అది నేను అది గీతుతో చెప్పినా, మీరు చెప్తున్నా, ఎవరితో చెప్పాను. నాది కోపం కాదు, అది కోపం కాదు, నాకు దుఃఖం. దుఃఖం అది బాధ కూడా కాదు, దుఃఖం. అది లేకపోతే ఏడుపు ఎందుకు వస్తుంది కదా నాకు తెలుసు. కోపం అయితే ఎవరికి ఏడుపు రాదు. తట్టుకోలేకపోయాను నేను. ఏంటి నీ పిల్ల ఇలా చేస్తుంది? చివరికి ఇదే కూడా అదే జరిగింది నిన్న. ఆల్మోస్ట్ చివరికి నువ్వు చేస్తున్నావు ఇలాగా, ఇంకోటి చేస్తా అంటే ఇంక నేను ఏ స్థాయికి? అప్పుడు మీరు చెప్పండి, నా కోపంలో న్యాయం లేదు, నా బాధలో న్యాయం లేదు. తెలుసు నాకు ఉంది. నేను అన్న మాట పట్టుకుంటాను. సిగ్గు అన్న మాట లిటరల్ మీద తీసుకోవడం. సిగ్గు అంటే బట్టలకు సంబంధించింది, ఒంటి మీద బట్టలకు సంబంధించింది. నువ్వు సిగ్గు అంత తెలియదు దానికి. వాడు ఏ కాంటెక్స్లో అన్నాడు ఆ మాట? ఎప్పుడు అన్నాడు ఆ మాట? క్యారెక్టర్ అన్నమాట. వాడు క్యారెక్టర్ ఏంటి కదా? చాలా చెప్పాడు సూర్య, నాకేం గుర్తులేదు. ఏదో తిన ఒక స్క్రిప్ట్ దీంట్లో సూర్య అల్లుకుపోయాడు కదా అని చెప్పి అన్నిట్లోనూ సూర్యుడు కానీ ఓకే డన్ అని చెప్పి వాడు ఎస్పీ ఎస్ఎస్ అంటే ఏంది ఎస్సీ వాడు కూడా నిమిషాలు వింటున్నాడు, మంచిలో నన్ను చూస్తున్నాడు.
ఏదో పెద్దగా ప్రిపేర్ అయిపోతున్నాడు అందులో. ఇది హౌస్లో నీ ఐడియా ఏముందన్న? నా ఐడియా ఏమీ లేదు. ఫస్ట్ కట్టారు ఫస్ట్ కోట్లా ఇలా కట్టి రెడ్ ఫోర్ట్ ఎర్ర కోట్లా ఒకటి కట్టి చెప్తాను మీరు కూడా ఎర్రకోటి కట్టండి ఆగండి. మీరు వాళ్ళు పెట్టి తీసుకెళ్ళ విషయం తెలుసు కానీ మీరు పాయింట్లు కలర్ చెప్పి మంచిగా చెప్పావు. నేను కొంచెం నీ ఫాస్ట్గా పాయింట్ చెప్పాను. నేను చెప్పింది నువ్వు చెప్పావు. నువ్వు చెప్పు. నువ్వు చెప్పింది రెండు వాడు వేరే వాడు చెప్పాడు కానీ నేను చెప్పిన పాయింట్లు నాకు చెప్పండి సింక్ అయ్యని చెప్పి ఒప్పుకుంటా. అవి విని నేను చెప్పలా నేను ఎందుకంటే చెప్పాను కదా సింక్ అయింది. నీకెంత ఎక్కువ పాయింట్లు ఇచ్చాను, నాకెంత ఎక్కువ పాయింట్లు దాంట్లో ఒక ఇచ్చాను. లూప్ ఉంది. ఆ లూప్ నేను ఎప్పుడు కూడా చెప్పాను. ఫస్ట్ నేను ఫాస్ట్గా చెప్పాను, మెల్లిగా నిదానంగా. చెప్పనే దాంట్లోనే ఒక లూప్ ఉంది. అది నేను బాగా ఉన్నాడు ఒకటి అడిగి అది చెప్పని ఇల్లు ఇలా చేస్తున్నాడు కదా 8 పెట్టారు ఆ ప్లేట్స్. ఒక మెయిన్లో ఉంటుంది పెడదాం అనుకొని ఇలా చేద్దాం అనుకుంటే అది బేసిక్గా ఇక్కడ ఎవరు ఏం చేసినా వావ్ అంటారు. నేను చేశాను అనుకో ఈ పిల్ల ఫస్ట్ ఈ పిల్ల ఎవరో కాదు సత్యనే అది ఇటువంటిది అంటే వచ్చి నేను ఇప్పుడే చెప్పుకుంటున్నాను కొంచెం జంకుతారు. అంత జంకు చేస్తుంటే మీరు నువ్వు నా దగ్గర ఉండగా నాకే ప్రతిసారి చెప్తావు అది నా బ్యాడ్. పోనీ నేను చెప్పింది నువ్వు వింటామని వినవు. నువ్వు చెప్పింది ఏంటంటే వెంటనే మొహం అంటావు. నేను ఇంకా వేసి వెళ్ళి చెప్పాను మనం చెప్పండి అయ్యాక మాట్లాడుకోండి. వాడు నా చేయగలుగుతున్నాడు. ఇంతవరకు చేశారు తారు వేస్తున్నారు 100 బొమ్మలు ఇన్ని చెప్తాను ఇంతవరకు ఇంత లాంటి ఏంటి ఇది ఎవరెవరు మన లోపల తలపెడతాము లోపల తలపెడతాము చూసా ఇది డోర్ కాదు ఇంటికి డోర్ ఏమో ఉంటుంది. ఏమో ఇక్కడ పెట్టి నేను చెప్పని అయ్యాక మాట్లాడతాను. ఇలా పెట్టి స్క్వేర్ ఇట్లా చేస్తుంది. స్క్వేర్ చేసి మీరు ఇట్లా లేపుతారంటే అయిపోయింది. ఇది మీరు తిన్నాం అనుకుండా ఈ సూర్యం క్రియేటివిటీ నాది అని చెప్పుకోవడానికి ఒక చిన్న ఇల్లు చేశాడు అంతే. సూర్య రేపే మంచి దాని చేస్తుంటే నుంచి ఏమంతన్నా ఇది కాదు అనగా నేను అన్నా అవతల ఇలాగ ఉన్నాను రాగా నేను డెఫినెట్లీ గేమ్ ఆడదామని ఏం ఆడదాం ముందు ఉంటాను కదా. కొన్ని ఇందులో ఎందుకు ఉందని చెప్పి ఉన్నా వెనకాల సరే ఎవరు పిలుస్తారేమో చూద్దామంటే టైం వెళ్ళింది. నా వల్ల కాదులే అమ్మ నువ్వే వెళ్ళు అంది. కీర్తి వెళ్ళింది. పక్కన చూసి ఇంటి కిటికీ ఇచ్చారు కదా అవి పెడుతుంది. చాలా పెద్ద జాబ్ చేస్తున్నాను. రాజు ఉన్నాడు కదా వాడు చూడు మీరు చెప్తున్నాడు రాజు విజేషన్ ఏం చెప్పటం రాజు మేము ముగ్గురు అయిపోయాం. నువ్వు నేను సత్య సూర్య ఇంకొకరు ఎవరు అంతే ఉండాలి కదా సంతానం చెప్తారు. అప్పుడు ఇవ్వటం లేదు ఛాన్స్. పెడదాం అంటే ఏమన్నానంటే బ్లూ రెడ్ ఉన్నాయి కదా బాగుంటుంది. లేకపోతే బ్లూ తర్వాత ఎల్లో కాంబినేషన్ కూడా బాగుంటుంది. 3 సార్లు చూశాడు. అక్కడ గీతు ఏం చేసింది మేము చేసింది చూసి వాళ్ళు బాగుందని చెప్పి మళ్ళీ అంతా అడ్జస్ట్ అయిపోయి కిందన పెట్టండి. కిందన పెట్టినప్పుడు కింద పెట్టింది మీరు జ్యూస్ బాగుందని కాదు. మేము లాన్ గ్రాస్ లాగా గ్రీన్ ఉండి లాన్లో పెడదాము. బయట గార్డెన్ ఏరియా లాగా ఇది మా పేరెంట్స్ వాళ్ళతో చిల్ అయ్యేదని చెప్తాము. సో అది గార్డెన్ వీళ్ళ కింద చూస్తే వీళ్ళు చేస్తారని చెప్పి కింద పెట్టారా నేను అయిపోయాను. వాళ్ళు పైకి పెట్టామని శ్రీహాన్